ด่วน ในตอนนี้มีบุคคลปริศนาบ่ได้เปิดเผยตัวตน ทนต่อกระแสความโด่งดัง ความฮ้อนแฮงของกระแสน้องธิดาลาวบ่ได้ ก็เลยแต่งเป็นบทกลอนสรรเสริญน้องธิดาลาว บอกว่าแนวนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ทุกคนฟังก็แล้วกัน ทักทายสบายดีทุกคนในช่วงสายๆ บ่ายๆ ท่านผู้ชม FC แฟนคลับ จบคลิปนี้ไป เจบ่าวลาวก็คงจะได้เดินทางไปที่สถานีรถไฟ เพื่อจะเดินทางกลับมานครหลวงเวียงจันทน์ในค่ำคืนนี้แน่นอน ทักทายสบายดี FC ของน้องธิดาลาวทุกๆ ท่านที่เคารพนับถือ บ่ว่าจะอยู่ทางฝั่งไทย ฝั่งลาว และก็อยู่ทางต่างแดนก็แล้วกัน คลิปนี้เป็นอีกคลิปหนึ่ง ซึ่งต้องขอแสดงความภาคภูมิใจกับน้องธิดาลาวในฐานะที่เป็นคนลาวนำกัน บ่คิดบ่ฝันว่าคนไทยท่านนี้จะหลงฮักน้องธิดาลาว จนออกมาแต่งกอกแต่งกลอนเกี่ยวกับน้องธิดาลาวว่าแนวนี้ เดี๋ยวสิอ่านสู่ฟังเด้อทุกคน ถ้าผู้ใดเป็นสมาชิก หรือว่าไปติดตามในเพจบ้านโฮมฮักน้องธิดาลาวก็คงจะเห็นแล้วละ มีบุคคลเพิ่นเป็นบุคคลปริศนาก็แล้วกัน เพิ่นบ่ได้เปิดเผยตัวตน เพิ่นออกมาถ่ายรูปกลอนที่เพิ่นแต่งเฉพาะน้องธิดาลาว แล้วออกมาโพสต์ว่า ด้วยความฮักในเจ้าหญิงธิดาน้อย หมายถึงธิดาลาวนั่นแหละ เลยแต่งกลอนลิ้นเล่นว่าซั่น อาจจะบ่เหมือนอาจารย์ท่านอื่นไปนะครับ ว่าซั่นเด้ ต้องกราบขออภัยอาจารย์ภูและเพื่อนๆ พี่น้องบ้านโฮมฮักศรีวิไลด้วยนะครับ เดี๋ยวเข้าไปเบิ่ง กดเข้าไปปุ๊บเนาะ หอบฝันของเจ้าหญิงธิดาน้อย อันนี้คือหัวข้อของกลอนนะ เดี๋ยวสิพยายามอ่านก็แล้วกัน เพราะว่าเป็นหนังสือเขียน มันก็จะเบิ่งแล้ว อาจจะเบิ่งยากกว่าหนังสือที่เฮาพิมพ์เนาะ ก็เจบ่าวลาวจะพยายามอ่านก็แล้วกันเด้อ จากเด็กน้อยโพนยานาง โพนยานางก็คือบ้านของน้องธิดาลาวอยู่ทางสะหวันนะเขตเนาะ ทางฝั่งซ้ายได้ยกย้ายมาอยู่ถิ่นแดนดินสยาม ว่าซั่นเด้ ด้วยแม่ผึ้งพ่อภูอยู่สารคาม เห็นความงามของสาวน้อยพลอยไพลิน โอ้ พลอยไพลินนี่คือชื่อแท้ของน้องธิดาลาว อันนี้มันหยัง คงเป็นด้วยโชคชะตาฟ้ากำหนด ว่าซั่นเด้ เข้ารับบทให้เก่งกาจในศาสตร์ศิลป์ ชอบฮ้องรำทำเพลงเป็นอาจิณ อันนี้มันหยังนี่ เปรียบดังหินที่น้อยค่ามาเป็นทอง อายุเพียง 11 ปี นี่น้อยนิด ว่าซั่น มีความคิดเป็นผู้ใหญ่ในสมอง อยากมีรถ มีบ้านงามตาม อันนี้มันหยังนี่ ตามครรลองวะนี่ ต้องขออภัยคันอ่านบ่ถูกเด้อ ใจหมายปอง เพื่อพ่อแม่ และตายาย แล้วก็มีหน้าที่สอง ทั้งหมดคือสองหน้ากระดาษ ท่านผู้ชม เข้ามาอยู่เป็นลูกสาวชาวบ้านเกิ้ง อยู่ในเวิ้งทุ่งนอนนา คาเฟ่ คาเฟ่หาย แม่นบ่นี่ คาเฟ่หาย เพราะโควิด โอ้ เพราะโควิดระบาดหนามาทำลาย เลยกลับกลายมาเป็นซุ่มกลุ่มปั้นดาว ที่กล่าวมาทั้งหมด จดบันทึก มองตรองตึก เธอนั้นเป็นเช่นผ้าขาว ว่าซั่น เหมือนดวงจันทร์วันเพ็ญ เด่นสกาว ธิดาลาว นามกระเตื้อง เลื่องลือไกล ด้วยใจรัก ด้วยรักจากใจ พ่อ โอ้ เพิ่นก็เปิดเผยตัวตนเด้ พ่อปวลิตบ่นี่ โอ้ ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวของคุณพ่อปวลิตเนาะ คันอ่านชื่อผิดก็ต้องขออภัย อันนี้เพิ่นแสดงความจริงใจ ที่เพิ่นหลงฮักหลงแพงน้องธิดาลาว บ่แตกต่างจากพ่อๆ แม่ๆ คนอื่นก็เช่นเดียวกัน แต่บังเอิญว่าพ่อผู้นี้เพิ่นมีความอ่าน มีความสามารถในการแต่งกาพย์แต่งกลอน เจบ่าวลาวอ่านแล้วก็รู้สึกว่าม่วนไพเราะเสนาะหู ถ้าหากว่าลาวไปแต่งเพลงให้กับน้องธิดาลาว มันก็คงจะเป็นเพลงที่ไพเราะ หรือว่ามันจะเป็นไปได้หรือบ่ เอากลอนตัวนี้มาเป็นทำนองเพลง มาเป็นเพลงให้กับน้องธิดาลาวเป็นผู้ขับฮ้อง พวกเจ้าว่ามันจะได้บ่ ลองเอากลอนตัวนี้ไปใส่ดนตรี บ่คิดบ่ฝันว่าอยู่ในประเทศไทยของพวกเฮานี่มีคนมีความสามารถหลากหลาย เพิ่นก็ออกโต เพิ่นได้ เพิ่นถนอมถ่อมโต เพิ่นบอกว่าอาจจะบ่ม่วน อาจจะบ่ไพเราะส่ำกับศิลปินหรือครูบาอาจารย์ท่านอื่นว่าซั่น แต่ว่าเจบ่าวลาวอ่านแล้ว ขอยกสองโป้ให้เลยเด้อ ขอยกสองโป้ให้เลย คนที่แต่งกลอนแบบนี้มันหายากได้ทุกมื้อนี้ เพราะว่ายุคนี้น่ะมันเป็นยุคทันสมัย คนจะบ่ค่อยใช้กาพย์กลอนกันแล้ว แต่ว่าพ่อท่านนี้ลาวยังมีความสามารถ สามารถเก็บรักษาแล้วก็แต่งกลอนได้ดีขนาดนี้ ถ้าแต่งเป็นบทเพลงชีวิตของน้องธิดาลาว เจบ่าวลาวคิดว่ามันคงจะม่วนไพเราะแน่นอน ลองเบิ่งเด้อ พ่อปวริศเนาะ มณีมุตบ่ มณีมุตเนาะ คันอ่านผิดก็ต้องขออภัยเด้อท่านผู้ชม เดี๋ยวสิไปเบิ่งเบิ่งดูบัดเนี่ย FC แฟนคลับสิว่าแนวใดบัดนี้ ร้อยกรองอย่างเพราะ ร้อยกรองอย่างเพราะครับ ว่าซั่นเด้อ โอ้ อันนี้เพิ่นก็มาตอบว่าขอบคุณมากนะครับ คนนี้บอกว่าไพเราะมากครับ โอ้ ลาวก็มาตอบว่าขอบพระคุณมากครับ ว่าซั่นเด้ ผู้ใดได้อ่านกลอนนี้นะ เจบ่าวลาวกล้าฟันธงได้เลย มันเพราะ คันถ้าผู้ใดมาฟังช่องเจบ่าวลาวแล้ว อ่านแล้วมันบ่คล้องจอง มันบ่เพราะ มันบ่ม่วน มันบ่แม่น มันบ่เกี่ยวกับผู้แต่งกลอนใด มันเกี่ยวกับผู้อ่านนี่แหละ เพราะว่าภาษาเขียนของภาษาไทยแล้วก็ลงหัวลงหาง เกี้ยวกอด มันจะแตกต่างจากภาษาที่เฮาพิมพ์ดีด มันจะอ่านสะดวกเบิ่งง่ายกว่าหั้นนะท่านผู้ชม แต่ถามว่าลาวเขียนแบบนี้งามบ่ หนังสือก็งามเป็นเลิศ กลอนกะม่วน คือสุดยอดแล้ว เอ้า สำหรับคนอื่นจะคิดแนวใด เจบ่าวลาวบ่ฮู้ แต่สำหรับข้อยคิดว่ากลอนตัวนี้สุดแสนที่จะมีความหมาย เรียบเรียงชีวิตของธิดาลาว ตั้งแต่อยู่บ้านเก่าจนข้ามมามีชื่อเสียงโด่งดังอยู่ฝั่งไทย คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ไผได้ฟัง ไผได้เห็นแล้ว หากว่ามีความรู้สึกแนวใดก็ส่งมาใต้คอมเมนต์ก็แล้วกัน ฝากทุกคนกดไลก์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เพราะว่าคลิปต่อไปนี้ เจบ่าวลาวอาจจะห่างหายไปประมาณ 3-4 ชั่วโมงได๋ ถ้าจะได้เฮ็ดคลิปเฮ็ดข่าวก็ต้องเจอกันตอนเย็นมื้อนี้ ตอนแลงมื้อนี้ ประมาณตอน 9 โมงแลง เจบ่าวลาวจะเดินทางประมาณ 6 โมงครึ่ง ฮอดพุ้นก็จะเป็น 8 โมงครึ่ง 9 โมงจึงสิฮอดเฮือน โอ้ ประมาณ 9 โมงครึ่ง 10 โมงพุ้นแหละ จึงเจอกันในคลิปหน้า สำหรับคลิปนี้ก็น่าจะฝากไว้ส่ำนี้แล้ว เอ้า สบายดี